بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على رسول الله وبعد. އާދެ، މިއަދު މުޅި ދުނިޔެ ސިއްސުވާލާފައިވާ ފަލަސްތީނުގެ ކަންތައްތައް، ފަލަސްތީނުގަ ހިނގަމުންދާ ލާއިންސާނީ އެ ނުބައި މުޖްރިމު ޢަމަލުތަކަކީ މުޅި ދުނިޔެ ސިއްސާލުވާފައިވާ ހަގީގަތަކީ. ކުފްރާ ބާޠިލް ޙައްޤާ ދެމެދު މި ހިނގާ ހަނގުރާމަޔަކީ ވަރަށް ބޮޑު ލާއިންސާނީ މުޖްރިމު ޢަމަލުތަކެއް. މިއަދު އަޅުގަނޑުމެން މުސްލިމުންނަށް ވެ ތިބޭ އެ ރައްޔިތުންނަށްޓަކާ ވެވެން އޮތް ހުރިހާ އެހީތެރިކަމެއް އެބަ ފޯރުކޮށްދޭންޖެހޭ. މިއަދު އިރާދަކުރެއްވިއްޔާ ރާކިނޮޅަހު ކައުންސިލާ ރާކިނޮޅަހުގެ ލޮބުވެތި ރައްޔިތުން މިތިބީ މި ފަލަސްތީނުގެ ގަޟިއްޔާގަ އެ ގައުމުގެ ރައްޔިތުންނާ އެކުގަ. އަޅުގަނޑުމެންނަށް މި އިސްލާމީ މުޅި އުންމަތް މިކަމުގަ ތެދުވާންޖެހޭ. އަޅުގަނޑުމެންނަށް ވީވަރަކުން މާލީ އެހީތެރިކަމާ އަދި އަޅުގަނޑުމެންނަށް މުސްލިމުންނަށް ވީތީ އަބަދުމެ އަބަދު އަބަދުވެސް އެ މުސްލިމު ރައްޔިތުންނަށްޓަކާ، ފަލަސްތީނުގެ ރައްޔިތުންނަށްޓަކާ ހެޔޮ ދުޢާ ކޮށްދޭންޖެހޭ. އަޅުގަނޑުގެ ދުޢާއަކީ އަޤްޞާ އަދި ފަލަސްތީނުގެ ބިން މިނިވަން ވުން އަދި އެ ރައްޔިތުންނަށް ހިމާޔަތާ ރައްކާތެރިކަން ދިނުން. ވައްސަލާމު ޢަލައިކުމް.